เปิดครัวซากุระกับเมนูปานิปุริครับ มื้อนี้สิพามาเบิ่งว่าเฮามีเครื่องเคียงอิหยังแหน่ครับ เริ่มต้นด้วยเมนูแรกครับ ที่เห็นอยู่นี่ก็คือเมนูยำแหนมอมไข่ครับ ต่อด้วยเมนูยำเจ็ดเซียงไข่ทองคำ และเมนูที่ขาดบ่ได้นั่นก็คือ เมนูยำหมูสับตกโอ่งครับ เป็นเมนูที่ขายดีอีกเมนูหนึ่ง ส่วนเมนูถัดไป นั่นก็คือเมนูกะหรี่กุ้งลงอ่างครับ ไปต่อด้วยเมนูยำกุ้งลงโอ่งครับผม ยังบ่หมดเพียงส่ำนี้ครับ เมนูตำไทยไข่ทองคำ ก็เป็นอีกเมนูหนึ่งที่ลูกค้าสั่งหลายคือกันครับ ส่วนเมนูที่เห็นอยู่นี่ นั่นก็คือแซลมอนลงโอ่งครับผม เมนูทั้งหมดเหล่านี้ เฮาสิบ่ได้เคาะไข่ไปให้ลูกค้าเด้อครับ สิให้ลูกค้าไปเคาะไข่เองครับ แต่ละเมนูสิเสิร์ฟพร้อมเครื่องเคียงหลายอย่างครับ บ่ว่าสิเป็นแครอทต้ม ถั่วฝักยาว แตงกวา หอมแดงหั่น หอมเจียวทอด ที่ขาดบ่ได้นั่นก็คือผักอีเลิศครับ หรือภาษาไทยเอิ้นว่าใบชะพูครับผม ลูกค้าที่ได้ไข่ไปแล้วให้เคาะแบบนี้เด้อครับ ส่วนลูกค้าที่สั่งกลับบ้าน เฮาสิแยกไข่และเครื่องเคียงให้แบบนี้ครับ จะได้ไปครบชุดแบบนี้เลยครับผม ส่วนผู้ใดที่อยากสั่งไข่เพิ่ม ทางร้านของเฮาก็มีขายแยกเด้อครับ ส่วนที่เห็นอยู่นี่ก็คือเป็นเมนูที่ลูกค้าสั่งไว้ทั้งหมดสามชุดครับ ส่วนผู้ใดอยากจับไข่ แวะมาลองจับได้อยู่ร้านซากุระเด้อครับผม